이렇게 일단 다이어리 정리하고 저널 하나 쓰려고 해요. 지금 적은 게 글씨가 마음에 안 들어서 지우고 다시 쓰려고요. 맥북을 모니터 암에 올려놓고 사용할 때 키보드하고 마우스를 따로 사용하잖아요. 그런데 이제 트랙패드가 없으니까 아무래도 불편하더라고요. 그래서 구입을 하였습니다. 이렇게 생겼네요. 페어링 됐습니다. 머메이드 크로싱. 머메이드 건넌다고. 맛있는데 예약하셨어요? 아니야. 그러니까 어디로 가려고? 아, 저기 들어가서 저 볶음밥 먹으려고. 이쪽으로? 아 웃긴다. 어떻게 이렇게 딱 맛있구나. 그러니까요. 그러니까 이게 진짜 신기하네. 가끔씩 한 번씩 나오기는 하는데 여기 제일 우리 여기 자주 가거든. 아 여기 자주 온다고? 여기 젤라또. 아니 집에 가는 길이 우리 여기잖아. 여기밖에 없잖아. 가는 길이. 근데 갈 때마다 여기 사람 줄 서 있더라고. Hello. What kind of baby is that? 한 개는 바나나 크림 하나 하고 그 다음에 다른 맛 하나는 먹고 싶어. 어떨 골라. 막 새까만 것도 있어. 이거 어때? 검은 거? 슬렌더맨 코코넛 애쉬. 나 코코넛 맛이 나는데 괜찮아? 난 코코넛 안 좋아하거든. 진짜? 새로운 맛. 완전 꾸덕한 초콜릿 맛. 어머 이거 맛있어. 바나나 크림. 방금 주문한 파파이스가 도착했어요. 다리 먹어도 될까요?
그럼 나는 나에게. 맛있어. 안녕하세요. 지금 시간은 새벽 5시인데요. 제가 원래 불안장애가 조금 있어요. 평소에는 별 문제 없이 잘 지내고 있었는데 얼마 전부터 다시 시작돼가지고 가슴이 계속 두근거린다든지 잠을 잘 자지 못하는 그런 증상이 있어요. 그래서 다시 약을 먹고 있습니다. 지금 잠을 잘 이루지 못해서 그냥 아예 일어나 버렸어요. 그리고 책을 좀 읽어보려고. 그리고 낙엽에 빗물이 떨어지는 소리를 들어놨어요. 안녕하세요. 저는 지금 반센 노블이라는 서점에 다녀오려고 해요. 햇살을 쬐 일이 없어서 가볍게 다녀오도록 하겠습니다. 잘 돼 있어. 저는 작은 게 필요해요. 하나 살까 싶어요. 이건 아까 사온 작은 캘린더예요. 그래서 이제 제가 자꾸 뭘 이제 기억하려고 하는 습관이 있어서 좀 피로하더라고요. 그래서 그냥 여기다가 적어놓고 머릿속을 좀 비우려고 합니다. 그래서 일단은 여기다가 스케줄들을 적을 거고요. 안 돼. 자, 혹시
수 있으니까 응가봉투도 들고 보자. 아, 너무 예쁘다. 귀여운데? Brought to you by Merck. Charger fans, join the Bolt fam and get your
Talking for hours cause I'm loving your energy. No matter what we do, never fails to be fun. Could be us dancing or just watching television. 'Cause you are my love language. I think it's time to say this. It's the little things you do that make me feel that you are all that I need. You get me. You look at me and say my dreams are also yours. Don't need to worry cause you'll always be my support. Leave me a note on the bed when I've had a day. The highs and lows, you always ride 'em out with me. 'Cause you are my love language. I think it's time to say this. It's the little things you do that make me feel that you are all that I need. You get me. And everything in between. Always know just what I need. 'Cause you are my love language. I think it's time to say this. It's the little things you do that make me